พี่น้อง ข่อยมาพ้อเห็ดกระเทียม นี่ หอม หอมคือกระเทียมคักแน่พี่น้อง นี่ฝรั่งเก็บกินเด้อจ้ะ หอมคือกระเทียมน่ะพี่น้อง เฮาหยิกกระเทียม เฮาทุบกระเทียมนี่แม่นเลยพี่น้องจ๋า หอม หอม นี่ นี่คือเห็ดกระเทียมขายาวๆ ขาดำๆ หัวสีนี่อะจ้ะ หอม หอม ตอนนี้หอมตลบอบอวลเลย ข่อยหยิกเพิ่นแหมพี่น้อง แหม ข่อยบี้บี้เพิ่นเลย หอมคัก หอมคัก หอมแน่ เห็ดกระเทียม เห็ดจั่งซี้ย่างไปไสก็เห็นจ้ะช่วงนี้หลาย แต่ว่าต้องเป็นต้นอันนี้นะคะ ต้นโอ๊ก ต้นโอ๊กเฒ่า ต้นโอ๊กล้ม เห็นปะ ออกเป็นช่อๆ โอ้ย กินได้นะไข่เนาะ คิดไปทั่ว นั่นเด้อพี่น้อง เห็ดเกือกม้า นั่น ต้นจั่งซี้ต้องขึ้นเห็ดนางรมแน่นอนจ้ะพี่น้อง นะ เห็ดนางรมขึ้นแน่นอน นี่อะ มันบ่ทันถึงเวลา เออ โอ้ย เนี่ยปลาพี่น้อง ปลาแบบนี้คือบ่เห็นมีเห็ดไอ้อิหยังเนาะ เห็ดเผิ้งหวานไหม แต่มันเลยเวลาแล้วเด้อจ้ะ ทั้งบ้านทุกข่อยมันวายหมดแล้ว กำลังสิเข้าใบไม้เปลี่ยนสี แล้วก็ร่วงจ้ะ ไปตามหาเห็ดขอนสน อันนี้พี่น้อง เห็ดอันนี้คล้ายๆกับเห็ดดำเลยจ้ะ แต่บ่แม่นเด้ นี่ คล้ายๆ แต่ว่าบ่แม่นนะ อันนี้เป็นเห็ดคู่เหมือน เห็ดพิษอะพี่น้อง เห็ดพิษ คล้ายซื่อๆ แต่ว่าบ่แม่น ข่อยจับมันสิเหนียวๆ ข่อยต้องเช็ดมือออก เช็ดมือออกจากมอสเปียกๆ เนี่ย บ่ได้เก็บเห็ดกินอยู่แล้วจ้ะ เอามาชมเบิ่งซื่อๆ มอสงามๆ พี่น้องเอ้ย นุ่มๆ คือผมเลย ว่าหันเห็นเห็ดอันนั้นด้วยใส่ เห็นเห็ดไอ้ เห็ดกระเทียมแม่จ้ะ โอ้ พี่น้อง เห็ดหูหนู เห็ดหูหนูเจลลี่กำลังออกเต็มเลย ป๊าดโถ โอ้ พี่น้องกำลังออก ถ้าฝนตกเปียกๆ แฉะๆ นะคะ เห็ดหูหนูสิออกนะพี่น้อง พู้นต้นใหญ่ๆ บักหลายเลย อ่าฮะ อุ้ยอุ้ย ย่างบ่ได้ นี่คือเห็ดกระเทียมพี่น้อง นี่คือเห็ดกระเทียม อยู่ประเทศใดก็ตาม ทุกคนต้องเก็บบ่ผิดแน่นอน เพราะว่ามันมีกลิ่นกระเทียม กลิ่นตึมเลยจ้ะ กลิ่นกระเทียมพี่น้อง หอมตลบอบอวลเลย หอมกระเทียมนะคะ กระเทียมที่เขาเฮ็ดกับข้าวนี่แหละพี่น้อง กระเทียมที่เขาเฮ็ดกับข้าวนี่แหละ ขายาวๆ ดำๆ ดอกที่เป็นจั่งซี้จ้ะ นี่ ดอกสีนี่ ตอนนี้หอมกระเทียมตลบอบอวลเลยจ้ะพี่น้อง แต่เดี๋ยวพามาเบิ่งอันนี้ เห็ดหูหนูเจลลี่ค่ะ นี่เห็นไหม เห็ดหูหนูเจลลี่ โอ้ พี่น้องเอ้ย นี่ งาม งามคัก เกิดหลายคักพุ้นล่ะ เปียกๆ แฉะๆ เกิดเต็มต้นเลย ล้ำไปพุ้น ว้าว เห็ดหูหนูเจลลี่ หลายฮ้าย เบิ่งก่อนนี่ โอ้ย นี่เห็ดกระเทียม อุ้ย หอมกระเทียมขนาดพี่น้อง หอมตึมๆ อยู่ นี่คือฝรั่งเก็บกินนะคะ ฝรั่งเก็บกิน กำลังหาเห็ดอันนั้นดีด้วยนี่ โอ้ย เห็ดนางรมบ่มี เห็ดนางรมไม่มีค่ะ คล้ายๆ เห็ดหูหนูเลยพี่น้อง สีสวย ข่อยเบิ่งนี่เป็นสีส้มแก่ น่าจะเป็นที่แก่แล้ว ส้มอ่อนหรือออกเหลือง นั่น นั่น คล้ายๆ เห็ดหูหนูเลยพี่น้อง ผู้ใดฮู้จักเนาะ เนาะ งามขนาดเลยจ้า